진도 솔비치 앞에 바닷가 거기서 돌미역 솔비치 바닷가 앞에서 잡은 톳 안 울자? 맛있다. 건강해지네. 완전 자연식품. 안 울자? 이 톳은 된장에다가 이렇게 제 안에가 쪼물락해서 이게 아주 맛있습니다. 이 바다 냄새가 향긋하니 다시 또 진도에 가고 싶은 생각이 들어집니다. 여러분도 혹시 진도 가시면은 그 솔비치 앞에 바닷가 있는데 거기 이렇게 물이 갈라집니다. 이렇게. 안 울자? 아빠랑 놀자? 안 울자? 안 울자? 오늘은 이렇게 그 진도에 가서 바닷가 그 솔비치 거기서 캐온 이 미역 이거는 톳 이거는 물어 고시리 하여간 있어. 해초요. 해초인데 사람들이 맛있는 거예요. 거기 고향 사람들이 맛있는 거예요. 가져왔어요. 이건 새콤달콤, 이건 담백하게 된장. 골고루 들었죠. 간을 좀 안 보시는군요. 맛있습니다. 나중에 안 넣었어야 되는데. 제가 좋아하는 햄. 그래? 맛있어서? 이 밥자가 그러고 먹고 있어요. 맛있다 보니까 제 아내가 더 많이 가져왔습니다.
맛있네. 딱 좋아. 물 같아요. 맛있어. 맛있네. 오늘은 다 반찬들이 꿀맛입니다. 원래 다 꿀맛이긴 하지만 오늘은 꿀맛. 더 꿀맛. 진도에서 먹는 거, 진도. 진도 솔비치 앞에 바닷가 거기서 돌미역 솔비치 바닷가 앞에서 잡은 톳. 카레는 아닌데 하여간 뭐라 했는데 모르겠습니다. 머리칼질 부드럽네. 반찬 몇 개인가 세 번을 하고.
식감이 아주 오독오독오독. 맛있다. 건강해지나. 이거 완전 자연식품. 맛있어요? 너무 맛있어요. 너무 맛있어. 식당 같으면 너무 맛있어서 느낄 수. 그러려고 해. 그만 좀 드셔. 우리 가족이 4접시면 되지. 네 접시가 뭐야 다. 김치가 인기가 없네. 많이 먹었어, 많이 먹었어.
먹을 거야. 건물을 여기다 가려놓고 거기 기다려. 응? 그러면 나? 그 물컵에다. 그래, 이뻐서 쳐다보는 게 오늘 뜨겁죠? 많이 뜨거워서? 아니, 오늘은 진도에서 가져온 이 돌김하고 돌미약하고 또 저것이 뭐야? 이 톳하고 또 요것은 이 몰라. 근데 현지인들이 아주 맛있고 죽여준대. 그래서 그거는 새콤달콤하게 무쳤고 돌미약은 그냥 살짝 뜨거운 물에 데쳤고 요 톳은 된장에다가 이렇게 제 아내가 쪼물락해서 했는데 아주 맛있습니다. 이 바다 냄새가 향긋하니 다시 또 진도에 가고 싶은 생각이 들어집니다. 여러분도 혹시 진도 가시면은 그 솔비치 앞에 바닷가 있는데 거기 이렇게 물이 갈라집니다. 이렇게 모세의 기적 거기 말고 그 솔비치 바로 앞에 거기 있는데 아침에 일어나면은 물이 쭉 빠졌어요. 그럼 거기 건너가면 고동도 있고 뭐 여름에는 전복도 있다고 그러죠. 봄인가? 하여간 봄에 전복도 있고 고동도 있고 또 그 김이 아니라 미역기가 좋다고 그러죠. 미역기도 있다고 합니다. 자연이 주는 그 공짜 선물이 우리 몸을 튼튼하게 해줍니다. 그래서 사람들이
자연인으로 돌아가는가 봅니다. 오늘 밥상은 자연인 밥상. 아주 맛있게 이 바다 냄새가 물씬 풍기는 자연 밥상이었습니다. 그러고 보니 순두부찌개에도 굴이 들어갔네요. 근데 자연 밥상에 소세지가 올랐어요. 인스턴트 식품인데 제가 좋아하는 겁니다. 오늘도 건강하시고 행복하시고 여전히 날씨가 겨울 날씨가 좀 쌀쌀합니다. 그렇다고 해서 너무 이렇게 움츠리지 마시고 기운을 좀 받아서 벌떡 일어나서 여러 가지 활동도 하고 재미있는 시간 좋은 하루 보내시기 바랍니다. 여러분 건강하시고 행복하시고 부자 되세요. 부자 되세요. 부자 되세요. 다 먹었어. 잘 다 먹었어? 아빠랑 놀자? 안 놀자?